హాయ్ ఫ్రెండ్స్, ఇది పక్షుల కోసం మా ఇంటి పైన కట్టినటువంటి బర్డ్స్ ట్యాంక్ అన్నమాట. ఇక్కడ మేము ప్రతిరోజు దీన్ని నిండుగా వాటర్ పెడతాము. ఇప్పుడు సమ్మర్ వస్తూ ఉంది. చాలా రకాల పక్షులు ఇక్కడికి వచ్చి వాటర్ తాగుతూ ఉంటాయి. కోతులు స్నానం చేస్తూ ఉంటాయి. పక్షులు స్నానం చేసేటప్పుడు మనం చూస్తే మనకు చాలా ఆహ్లాదంగా ఉంటుంది. ఆ ఆనందాన్ని మనం మాటల్లో కొలవలేమన్నమాట. ఈ విధంగా మీరు కూడా మీ ఇంటి పైన కనీసం ఒక ప్లేట్లో నీరు పెట్టండి, లేదా ఈ విధంగా చిన్న డబ్బాలో నీరు పెట్టినా సరిపోతుంది. ఎన్నో రకాల పక్షులు వచ్చి నీరు తాగుతాయి. ఈ వేసవిలో పక్షులు చాలా మటుకు చనిపోతూ ఉంటాయి నీరు దొరకక. కాబట్టి ప్రతి ఒక్కరూ మీ ఇంట్లో పైన నీరు ఉంచుతారని కోరుకుంటున్నాను. థ్యాంక్ యూ.